అయితే మేము ఫ్లిప్కార్ట్లో ఆర్డర్ పెట్టాం. మనీ స్విచ్ మిషన్ అయితే ఆర్డర్ పెట్టాం, వచ్చింది. ఇదైతే సిజర్ అనమాట. ఇది వాడే ఇచ్చాడు, మనం ఒకసారి ట్రై చేసుకోవడానికి. ఇదిగోండి, ఇది దారపీలు. ఇది నెక్స్ట్ ఇది ప్లగ్ అనమాట. ఇది అయితే పెడలు. ఇది పెట్టుకొని ఛార్జింగ్ పెట్టుకుంటే ఎక్కుతుంది. ఇదిగోండి, ఇక్కడ ఉంది కదా మనీ స్విచ్ మిషన్. అలాగే ఇదిగోండి, ఇక్కడ పెట్టుకోవాలి. ఇది టేబుల్, ఇది పెట్టుకోవాలి. ఇదిగోండి, ఇదిగోండి, ఇదైతే ఉంది. ఇక్కడ మనం పైకి తీసుకొని పెట్టుకోవాలి. పైకి అయితే ఇది, కిందకైతే ఇది. ఇదిగోండి, ఇలా అయితే తీయాలి. టేబుల్, ఇదిగోండి, ఇది తీయాలి. నెక్స్ట్ ఇక్కడ ఇదిగోండి, ఇక్కడ 3 సైడ్స్ వస్తాయి.